చెట్టు లేదా కబరిల్లాకు చెట్టు అంటారు ఈ చెట్టుని. ఈ చెట్టు గురించి మనం తెలుసుకుందాము. ఇంతకుముందు వీడియోలో నేను జలుబు దగ్గు ఎలా తగ్గుతుంది అంటే, తగ్గడం అంటే జలుబు వచ్చిన తర్వాత కాదండి, జలుబు వచ్చిన తర్వాత అయినా యూజ్ చేయొచ్చు. జలుబు రాకముందే మనం ప్రతిరోజు వాడే టీలో కొన్ని ఇంగ్రీడియంట్స్ వేసుకోవడం వలన జలుబు దగ్గు ఎలా మనకు తగ్గుతుంది, లేకుంటే రాకుండా ఉంటుంది అనే విషయాన్ని తెలుసుకుందాము. ఈ వీడియోలో కబరిల్లాకు అంటే టీ అలాంటివి తాగని వాళ్ళు, చిన్నపిల్లలు ఉంటారు కదా, వాళ్ళకు కూడా యూజ్ అవుతుందండి. టీ అయితే పెద్దవాళ్ళు తాగుతారు, చిన్నపిల్లలు తాగరు కదా, అందుకని 1 year 2 years బేబీస్ అట్లా తాగరు కదా, వాళ్ళకు కూడా ఈ చిట్కా ఉపయోగపడుతుందండి. ఆయుర్వేదం అని మళ్ళీ అది ఎంత లిమిటెడ్గా తీసుకోవాలి అని సందేహపడాల్సిన అవసరం లేదు. ఎవరైనా తినచ్చు. ఒకవేళ హెచ్చు తగ్గులుగా మనం తీసుకున్నా కానీ ఏమీ కాదండి. ఇది ఒక చిట్కా లాగా మనకి ఏ ప్రాబ్లం ఉండదు. కాకపోతే మనం వాడే ప్రాబ్లంకి సొల్యూషన్ మటుకు అవుతుంది. అందుకోసమే చెప్తున్నాను. ఈ కప్రిల్లాకు అనే చెట్టు మన ఇంట్లో కనుక ఉంటే రోజు 2 ఆకులు తిన్నామంటే కనుక జలుబు రాకుండా ఉంటుంది. అలాగే జలుబు ఉన్నవాళ్ళు రోజు 2 ఆకులు తిన్నా కానీ 3 or 4 daysలో పూర్తిగా మానిపోతుందండి. అందుకోసమే చెప్తున్నాను. ఈ చెట్టు మన పక్కింట్లో వాళ్ళ ఇంట్లో ఉంది, మనకు పీకిస్తారా లేదా అని సందేహపడాల్సిన అవసరం లేదు. వాళ్ళు పీకిస్తే వాళ్ళ ఇంటికాడ చనిపోతుందేమో అనేమి బాధపడాల్సిన అవసరం లేదు. ఈ చెట్టు ఇట్లా గుబురుగా ఉంటుంది కదండి, అందులో ఒక కొమ్మని పైన ఇంచుకొని ఆ కొమ్మను వచ్చేసి మనం పూడ్చామంటే కనుక మన ఇంట్లో కూడా కబరిల్లాకు చెట్టు బతికిపోతుంది. ఏ కష్టము చేయని అవసరం లేదు. 2 days అంటే ప్రతిరోజు నీళ్ళు కన్నా పోయాల్సిన అవసరం లేదు. నువ్వు 2 days 3 days అట్లా వేసినా కానీ నీళ్ళు ఊరికేనే బతికిపోతుందండి ఈ చెట్టు. అందుకే చెప్తున్నాను. చిన్నపిల్లలు 2 or 3 years బేబీస్కి అయితే కనుక ఈ ఆకుని పచ్చిగానే తినిపించకండి. అది హీట్ చేసి పెనం మీద పెట్టి నీట్గా క్లీన్ చేసి ఉప్పు నీళ్ళతో అది క్లీన్ చేసిన ఆకులను పెనం మీద పెట్టి చేసి ఆ ఆకులను పిండి ఆ రసాన్ని చిన్నపిల్లలకి వేస్తే కనుక జలుబు తగ్గుతుందండి. అలాగే పెద్దవారు అయితే కొంచెం ఘాటుగా ఉంటుంది, వాము చెట్టు కదా, అందుకు ఘాటుగా ఉంటుంది. అది పచ్చి ఆకులకు ఉప్పు రాసుకొని తినడం వలన మనకు జలుబు తగ్గుతుందండి. ఈ చిట్కా కనుక మీకు నచ్చినట్లయితే షేర్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. తర్వాత వీడియోలో మళ్ళీ కలుద్దాం.